สวัสดีค่ะ เอฟซี พี่ๆ น้องๆ ได้หยังกินแลงเนาะ ได้หยังกินแลง กินข้าวแลงกับหยังค่ะ มื้อนี้สาวเจนนี่ได้มะละกอค่ะ ซื้อมาแต่ตลาดค่ะ ลองทายเบิ่งว่าลูกจักบาทนี่ เดี๋ยวจะให้ดูขนาดนะคะ มันจะเล็กกว่าขวดน้ำสิงห์นิดนึงค่ะ ให้ดูด้านที่ใหญ่ที่สุด ก็จะเล็กกว่าขวดน้ำสิงห์นะคะ ขวดน้ำสิงห์นี่สิใหญ่กว่าเด้อค่ะ อันนี้มองด้านที่โตที่สุดก็เท่ากับขวดน้ำสิงห์ แต่ด้านที่เล็กอ่ะ มันก็เล็กกว่าเนี่ย ลูกละ 10 บาทค่ะ นี่แหละค่ะ ยุคอันข้าวยากหมากแพง มาเล่าสู่กันฟัง ถ้าอยู่บ้านยายสาวเจนนี่ละไห้กันซื่อๆ ค่ะ ไห้ลูกเดียวบ่พอ ไห้อีกสองลูกสามลูก ย้านบ่อิ่มเนาะค่ะ แต่พอเข้ามาในเมืองนี่ตกลูกละ 10 บาทค่ะ ยุคข้าวยากหมากแพงมันก็ต้องเป็นแนวนี้แหละเนาะค่ะ อันได้หยังกินแลงเนาะ คันแม่นว่าเบื่อกินแกงจืดก็มากินส้มตำอยู่บ้านสาวเจนนี่เด้อจ้ะ สิตำเผ็ดๆ สู่กินค่ะ เนาะ ลูกเดียวก็อิ่มอยู่ค่ะ กินหยังหลายแท้ค่ะ ขนาดกินส่ำนี้ก็ยังใหญ่อยู่ค่ะ หากผู้ลางคนล่ะว่า อันมาคอมเมนต์ใต้คอมเมนต์เนาะ ข้อยละมัก มัก มักเจ้า เพิ่นว่า อันมักก็บ่ได้ว่าดอกเนาะ อันเจ้าน่ะมันมักใหญ่อยู่บ่ อันโตจริงน่ะ สาวเจนนี่น่ะใหญ่ๆ เด้อค่ะ โตจริงน่ะบ่ได้น้อยเด้อค่ะ ใหญ่ๆ ค่ะ คำว่าเจ้าบ่ย้านใหญ่ คำว่าเจ้ามักใหญ่น่ะ สเปคเลยจ้ะ ย้านแต่ว่าบ่มักใหญ่เนาะ ถ้าว่ามักใหญ่ล่ะ อันบ่ผิดหวังแน่นอนค่ะ นี่เด้ค่ะ น้ำสิงห์ก็ขวด 10 อันนี้ก็ขวด 10 เนาะ บ่มีหยังกินก็กินอันมะละกอนี่แหละค่ะ บ๊ายบายค่ะ เว้าหยัง เฮ็ดคลิปพอได้เว้าหยอกผู้บ่าวในเฟซซื่อๆ ดอกค่ะ คันบ่ซั้นน่ะบ่เฮ็ดดอกคลิปนะ หากผู้ลางคนก็ว่า บ่ได้เฮ็ดหยังเนาะเจ้านั่น อันหาเว้าแต่อ่อยผู้บ่าว ข้อยว่า อ้าว เนาะ แล้วมาสร้างว่าแท้เนาะ ว่าแล้วก็ได้เนาะ เขากับผู้สาวเนาะ แม่นเจ้ามีผัวแล้วก็อยู่กับลูกกับผัวไปค่ะ อันผู้มีผัวแล้ว อันผู้เขาบ่มีเขาก็สิหาค่ะ อันพื้นที่ไผมันอย่ามาหยุ่งอย่ามาอ่นนำหลายเถาะ คันได้แล้วก็พอใจในสิ่งที่ตัวเองมีอยู่ค่ะ อันส่วนผู้ยังบ่มีก็แสวงหาต่อไปค่ะ อย่าสิมาเว้าขัดคอขัดลำกันแบบนั้นแบบนี้ค่ะ ไปทำมาหากินของไผของมัน ทางนี้สิประกาศหาผัวเองดอก อย่าสุยากนำเด้อเถาะ ได้บ่ได้กันนี่แหละ ข้อยก็หาของข้อยอยู่ในนี่แหละเนาะ หากผู้ลางคนเพิ่นว่า อุ้ย เพิ่นว่าผู้หญิงอย่างเธอใครเขาจะเอา เพิ่นว่า โอ้ย คันบ่คาเลือกนะ ข้อยได้มื้อละ 300 คนเด้อ สิบอกให้ ข้อยเลือกซื่อๆ อย่าประมาทกันเถาะค่ะ ดูแลตัวเองให้มันกุ้มหั่น ดูแลสุขภาพตัวเองให้มันแข็งแรง ให้มันอยู่กับลูกกับผัวแบบมีความสุขนะ เอา ส่ำนี่แหละค่ะ อันฮ้าย อันเว้าจ่มเว้าฮ้ายหลาย อันผู้เพิ่นฟังอยู่ ผู้เพิ่นมัก ผู้เพิ่นปลื้ม เพิ่นบัดสิเปลี่ยนใจเนาะค่ะ อันลางคนเพิ่นก็เบิ่งมาเด้ค่ะ ผู้ลางคนก็เบิ่งสาวเจนนี่มา 2-3 ปีเด้ค่ะ ผู้บางคนก็เบิ่งตั้งแต่ปีแรก ปีนี้ก็เข้าปีที่ 4 เลยเนาะค่ะ ที่สาวเจนนี่เข้ามาอยู่ในวงการน่ะเนาะค่ะ ในวงการครีเอเตอร์นี่ค่ะ อันผู้เพิ่นเล็งไว้ก็มีอยู่ค่ะ ผู้ลางคนเพิ่นก็ถ่าเบิ่ง เบิ่งคักๆ แหละเนาะ แนวว่าสิหาลูกหาเมียเนาะ บ่ได้หาคนงานก่อสร้าง บ่ได้หาอันกรรมกร พอสิได้เลือกเอาโลดเนาะ เพิ่นก็เบิ่งอยู่ ผู้ลางคนก็ได้ค่ะ อย่าให้สูนเลยเด้อค่ะ เนาะ อ้าวค่ะ เว้าหลายกะสิบ่ได้กินแหละค่ะ ส้มตำนะคะเนาะ นี่แหละค่ะ ไปกินนำกันค่ะ แซ่บคือเก่าหั่นแหละเนาะ ถืกกับแพงก็ได้ บ๊ายบาย